สาม ติดต๋ามบ่จ้า ศรัทธาตั๋วหน้ามาฟังรายก๋าน บทเข้าธรรมะ เอามาขับขาน บ่ใจ้นิทานเป๋นสอน ว่าอั้น ธรรมะบรรยาย เอามาขีดขั้นเสน่ห์ก๋าหลง ต้านพระ อี่ป้ออี่แม่ หายังตี้บ่ติดธุระ เปิดวิทยุรอตั้งตะกี้กั๋นมา เวลาบ่าย 3 15 นาฬิกา ทุกวันศุกร์ได้มาอู้จ๋าผู้อู้ ได้จ๋าผู้อู้ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋านสถานีวิทยุ คลื่นสีขาวเพื่อชาวประชา และคลื่นลำปางก็ดี ตี้ได้ฟังกั๋นในขณะนี้ เฮาเป๋นก๋านบรรยายธรรมะ ทุกวันศุกร์ เวลา 2 ชั่วโมงตวยกั๋น บ่าย 3 เถิง 5 โมง บ่าย 3 เถิง 4 โมงนั้น ตั้งแต่ติ๊ดตะแล้วมาจะเป๋นของอาจ๋ารย์เสน่ห์ก๋าหลง ถัดจากนี้ไปจะเป๋นของพระอาจ๋ารย์ดนุพล แก้วเก๋ เนาะ เพราะแบ่งเวลาหื้อพระอาจ๋ารย์แล้ว ตังเฮาได้ประชุมกั๋นแล้วว่าแบ่งหื้อครูบาอาจ๋ารย์แต่ละรูปได้ออกวนเวียนกั๋นไป วันนี้อาตมาภาพก็ได้มาออกต๋ามเวลา ตะกี้โยมแม่ยายซิมก็โทรเข้ามาว่าออกแล้วจ้า พระอาจ๋ารย์ แม่เฮาฟังอยู่เน่อ โอ้ สาธุเน่อ โยมยายเปิ้นก็ฟังตลอดเนาะ ติดต๋าม เปิ้นว่าธรรมะนั่นแหละ สอนจิตสอนใจ๋ เพลงก็ม่วนต๋ามเพลง ฟังก็ฟัง ซอก็ม่วนต๋ามซอ ฟังก็ฟัง นี่ แต่ตี้ฟังแล้วได้คติเตือนใจ๋ เปิ้นฮ้องว่าได้เข้าเถิงอารมณ์แห่งก๋านฮับฮู้และก๋านศึกษา เถิงจะบ่ได้อ่าน แต่ใจ๊กำว่าฟังเนี่ย สุจิปุริคือก๋านฟัง คิด อ่าน เขียน อี่แม่ว่างๆ อี่แม่ก็จะอ่านหนังสือ เนี่ย ถ้าว่าปกติก็จะฟังหลายๆ อย่าง ทั้งธรรมะก็ดี เพลงก็ดี ทั้งเพลงก็คือชำระจิตใจ๋ คือชำระอารมณ์ตี้ขุ่นมัว ตี้เฮาขุ่นข้องหมองใจ๋ เมื่อฟังแล้วก็เกิดสุนทรีย์ ฟังแล้วก็มีความสุขไป เนี่ย ถ้าว่าฟังแล้วเกิดความสนุกสนานม่วนใจ๋ เนี่ย มันก็ไปแหมอย่าง ฟังสวดฟังเตสน์ มันก็ม่วนไปแหมอย่าง มันคือก๋านฮับฟังโสตะนั่นน่ะ สุโสตัง ละภะเต ปัญญัง ฟังในสิ่งตี้ดีก็ย่อมได้ยินสิ่งตี้ดี ดีเหลือกำผิดเถียงกั๋น ดีกว่ากำเล่าขวัญนินทา ดีกว่ากำประจบประแจงตี้เป่าผ่านหูว่า หื้อกั๋นน่าจะเกิดความบ่ม่วนใจ๋ดังอั้น เฮาฟังในสิ่งตี้ดี วันนี้มีธรรมะมาฝากอี่ป้ออี่แม่เหมือนเดิม วันนี้ก็ตะกี้ก็ไปในเมืองมาเนาะ ไปซื้อของมา ไปซื้อของ ไปร้านสังฆภัณฑ์ ไปซื้อเตียน ไปซื้ออาสนะสงฆ์เนาะ พอดีจะทำบุญเล็กๆ น้อยๆ ตี้ว่าญาติโยมจะตานไปหาลูกเปิ้น เปิ้นฝากไปซื้อ อาตมามีธุระไปพอดี ก็เลยไปแวะหาแม่ยายติ่งกับป้อตาน้อยเนาะ แม่ย่าติ่ง ก็เอามีดไปยองหื้อยายเปิ้นเฆี่ยน อู้ตวยหยังตวย ตาเปิ้นก็เอาสิ่วไปจุบคมหื้อ เอ้า จัดเวยล่ะ ตา เอ้า แข็งแรงตึงกู้ อนุโมทนาเด้อ เอาแผวอะหยังโฮะหื้อ ลูกจิ๊น ก๋วยเตี๋ยว สะปะ หื้อว่า โอ้ เอามาใส่รถเนี่ยหยังยายเนาะ เนี่ย คนเฮาเนี่ย เปิ้นว่าก๋านหื้อก๋านให้เป๋นสิ่งตี้ จะลงจิตใจ๋ หื้อธรรมะก็เป๋นจิตใจ๋ หื้อของกิ๋นของฉันก็เป๋นจิตใจ๋ หื้อของตี้เป๋นวัตถาอาภรณ์ก็เป๋นจิตใจ๋ หื้อจตุปัจจัยก็เป๋นตี้หื้อจิตใจ๋โลด หื้อตั๋วแต่ แต่จิตใจ๋ได้ในความสุข เถิงจะได้ใจ๊บ่ได้ใจ๊ เถิงจะได้กิ๋นบ่ได้กิ๋น หื้อคนอื่นต่อไปก็มีความสุขเนาะ อี่ป้ออี่แม่เนาะ สิ่งต่างๆ ก็เป๋นจาอั้นไป วันนี้ยังอยู่ในหมวดกรรมอยู่เนาะ วันนี้กรรม 16 หมวดสุดท้ายพอดี หมวดตี้ 5 หมวดตี้ 4 เนาะ หมวดตี้ 4 ก็มีอยู่สี่กรรมเหมือนกั๋นเนาะ อี่ป้ออี่แม่เนาะ หมวดตี้ 4 ก็มีสี่กรรม เฮาจะได้ฟังกั๋นไปหื้อมันจบแห่งก๋านฟังธรรมเนาะ อี่ป้ออี่แม่เนาะ เฮาฟังกั๋นมาหลายสัปดาห์แล้ว เรื่องบุพกรรม อย่ามากรรมแต๊กรรมว่า พระอาจ๋ารย์มันยังบ่หมดบ่สิ้น คนเฮาไม่มีก๋านหมดกรรม ไม่มีก๋านหมดเวร มีแต่สร้างกั๋นไปติ๊กๆ กรรมนั้นจะดีจะชั่วต่ออันเนาะ อี่ป้ออี่แม่เนาะ เนี่ย เฮาฟัง ฟังแล้วก็หื้อได้ข้อคิด ได้ข้อ ธรรม ข้ออรรถ ข้อธรรมสิ่งต่างๆ ตี้อี่ป้ออี่แม่ได้นั่งฟัง แล้วก็กึ๊ดต๋าม บางอย่างเฮาก็เกยทำมาในกรรม บางอย่างเฮาอาจจะบ่เกยทำมาในกรรม แต่เฮาก็ฟังไว้เป๋นตี้เตือนใจ๋ คนเฮานี่เกิดมา แต่ละหน้าตี้ แต่ละอย่าง แต่ละต๋ำแหน่ง แต่ละครอบครัว แต่ละจิตใจ๋มันบ่ใจ้เหมือนกั๋น มีแต่กรรมตึงนั้นนำปา เฮาผ่อเต๊อะ ถ้าผัวขี้จี้ เมียขี้จี้ มันตึงเซาะหากั๋นโล มันตึงมาอยู่ตวยกั๋น ผัวหุมทำบุญ เมียหุมทำบุญ มันก็ตึงมาตวยกั๋น คนหุมแอ่ว มันก็หุมแอ่วอย่างเดียวกั๋น จายหุมแอ่ว ญิงหุมแอ่ว หุมไปตังน้ำตังหนอง มันก็ตึงหุมไปตวยกั๋น คนเฮานะ เปิ้นว่าน้ำขี้มาไหลเติงกั๋น กำเก่าก็ตึงว่าจาอั้น สิ่งหมู่นี้มันก็ย่อมปาเป๋นปาไปปาทำ นี่ บุพกรรมคนเฮาเหมือนกั๋น ถ้าว่าเปิ้นฮ้องว่าเคมีบ่ตรงกั๋น คือกรรมยุคใหม่ ถ้าว่าเป๋นกรรมในน้ำในธรรม กรรมว่าเก่าโบราณ เปิ้นฮ้องว่าเป๋นคนตี้เปิ้นฮ้องว่ามีบุพกรรมร่วมกั๋นมา เป๋นคนตี้มี ได้สร้างร่วมกั๋นมา ปรารถนากั๋นไว้ มันก็จะได้อยู่ตวยกั๋นตลอดรอดฝั่ง อันเรียกว่ากรรมมาปะกั๋น ผัวเก็บเมียกอม ผัวหอบเมียกำ อันนี้ บางคนถ้าว่าผัวนี่หุมสำมะเลเทเมาขี้เหล้าขี้ฝ้าย บันไตบันไหนเมียเข้าวัดสวดมนต์ธรรมะ ถือศีลแผ่ผ้าขาว มันก็อยู่กั๋นเหมือนน่ะ ถ้าบ่ละกั๋นยามหนุ่มก็ละกั๋นยามก๋างคน มีลูกมีเต้า ลูกกีบแอวมันก็ตึงละ เพราะมันหุมไปจาอั้น เฒ่ามามันก็ตึงละกั๋นนะ มันตึงห่างกั๋นไป เพราะว่าชดใช้กรรมกั๋นหมดละ คือว่าได้ยืมกั๋นมาใจ๊ ได้ใซ้กั๋นมาใจ๊ แต่ถ้าอยู่กั๋นตลอดรอดฝั่ง มันก็ย่อมมีกรรมเนาะ อย่างเช่นตะกี้น่ะ เฮาไปแอ่ว อาตมาภาพไปแอ่วหาแม่ยายติง แม่ย่าติง ผัวตี๋มีด เมียก็ก๊าๆ ขายๆ อันใดเมียว่าผัวกระตวย อันใดผัวว่าเมียกระตวย โอ้ หันละอันสบายใจ๋ แล้วก็ติ้วข้าวไปหื้อเหีย ลิตรเนาะ เอาเป๋นข้าวเจ้าไปหื้อคนเฒ่ากิ๋น มันง่ายดี ขันนึ่งก็หุงเอาเนาะยายเนาะ เอา เพราะว่าจาใด คนเฮา เนี่ยอยู่ตวยกั๋นตลอดรอดฝั่ง เถิงเปิ้นก็อู้ในความลำบากใจ๋บางเรื่อง เรื่องลูก เรื่องหลาน เรื่องลูก เรื่องเต้า อะหยังต่างๆ เฮาก็ว่ามันเป๋นเรื่องบุพกรรมเต๊อะยาย มันบ่ใจ้เป๋นเรื่องตี้เฮาต้องเอามากึ๊ดวิตกเนาะ เกิดมาเฮาได้สร้างเขามา เขาจะลึกไปตางหน้าก็เรื่องของบุพกรรมเขา เขาจะเป๋นดีมีกิ๋น ฮักษาฮอบหุ้มตุ้มเป๊าเฮาไว้ ก็เป๋นเรื่องของเฮา ว่าบุญเขาตี้มาก้ำเฮา เนี่ย มันก็มีหลายอย่าง มันจะมีครอบครัว ครอบครัวเดียว มันว่าเปิ้นว่าตั๋ว มันว่าอันสูบ่ว่าข้าเนาะ อย่างกั๋นหมด แล้วมันจะปรากฏขึ้นมาในกรรมใด อย่างอาตมาภาพได้อู้ไปเมื่อสัปดาห์ตี้แล้ว อู้สัปดาห์ตี้แล้ว สัปดาห์ก่อนตี้อี่ป้ออี่แม่ได้ฟังกั๋นไป จ๋ากั๋นไป โมทนากั๋นไปเนาะ วันนี้ก็จะมาอู้เรื่องกรรมตี้หมวดสี่ คือ นึ่ง กุศลกรรม อันตี้สองก็คือกามาวจรกุศลกรรม อันตี้สามก็คือรูปาวจรกุศลกรรม อันตี้ห้าคืออรูปาวจรกุศลกรรม นี่หมดแล้วนะ วันนี้นะ สี่ข้อสุดท้ายในหมวด 16 รวมโดยสี่ข้อในหมวดตี้สี่ วันนี้ตี้ว่าไปตะกี้ได้แก่อะหยังล้ำเหลือ จะยกตั๋วอย่างหื้อฟังว่าหื้อฟัง คืออกุศลกรรม คืออันกรรมจะใด อี่อันป้ออี่แม่ ครูบาอาจ๋ารย์ พระอาจ๋ารย์ลองว่าหื้อโยมป้อโยมแม่ฟังดู นี่อกุศลกรรมคือ อ ก็แปลว่าไม่ กุศลก็กุศลา กรรมตี้หื้อผลหื้อไปเกิดในอบายภูมิสี่ อบายภูมิคือหยัง อบายก็คือเมื่อเฮาสิ้นจากอายุขัยต๋ายไปแล้ว ตกไปอยู่ในตี้ชั่ว ไปอยู่ตี้ตี้เลวร้าย ไปอยู่ตี้ตี้รองฮับแห่งเสวยกรรม ไปอยู่ตี้ความเป๋นกรรมตี้ต้องมาฮับรองเอา คือได้แก่ นึ่ง สัตว์นรก สอง เปรต สาม อสุรกาย สี่ เดรัจฉาน อันเนี้ยได้อู้กั๋นมาตลอดตั้งแต่ 16 กรรม นำมาตั้งแต่ 1 เถิง 14 1 เถิง 12 มันก็ยังวนเวียนอยู่ในหมู่เนี่ย แต่ว่าสิ่งตี้ปาไปก็คืออกุศลกรรม นี่ กุศลกรรมก็คือไปอยู่อบายภูมิสี่ ได้แก่สัตว์นรก โอ้ สุมาเนาะ สัตว์นรกมันมีกี่นรก นรกมีกี่ขุม นั่น อย่างในธรรมมหาวิบากเปิ้นว่าจะได้มีเวตละ หม้อนี้หม้อใหญ่ โลหะใจ๋กุมปี นี่ หม้อนั้นเฮาฟังนะอาจจะบ่ได้เข้าใจ๋ แต่เนี่ย สัตว์ในนรก นรกตี้มีนักกว่านั้น นรกมีกว่า 16 ขุม เออ มีเปรกๆ ย่อยออกไปแหมหลายขุม อันตี้เกิดใน บ่ได้ไปอยู่ในนรก อยู่นอกขอบฟ้าจักรวาล หมู่นั้นก็ไปเป๋นเปรต นั่น เห็นเปรตมีแหม ดู เออ มีตั้งแต่หม้อนรก อยู่ในหม้อนรกก็มี ตี้เป๋นอยู่นอกขอบฟ้าจักรวาล ก็ได้อู้หื้ออี่ป้ออี่แม่ฟังนะ ตี้ว่านางนั่นขางผัวทำบุญ ขางผัวใส่บาตร สุดท้ายมาต๋ายไปก็ไปเป๋นเปรตตี้เรียกหาว่า พี่ พี่จ๋า เออ มีผ้าครัวใส่ เอาผมมาปกก๋าย มีอันเน่าเหม็น อู้ออกมากำใดก็เหม็นออกปากออกคอ ตุ่มเป่า เออ หนาวหนัง ออกมาเป๋นน้ำเลือดน้ำหนอง อันนั้นน่าจะอู้หื้ออี่ป้ออี่แม่ฟังเมื่อหลายสัปดาห์ก่อน อันนี้เพราะว่ามันเกี่ยวกับเรื่องบุพกรรม เออ เรื่องว่าเปรตหมู่นี้ นี่คือเกี่ยวกับสัตว์นรก แล้วก็เปรตวิสัยน่ะ ตี้เปรตน่ะ เปรตก๋องข้าวน้อยก็มี ตี้ฆ่าป้อฆ่าแม่ เปรตตี้ลักของวัดของวาก็ว่าหื้อฟังแล้ว ตี้อู้หื้ออี่ป้ออี่แม่ฟังเนาะ แล้วก็คือแหมอันคืออสุรกาย อสุรกายก็ได้อู้หื้ออี่ป้ออี่แม่ฟังแล้ว ก็คือแม่ตี้เตียวหลวงพ่อเกษมนั่งภาวนา ยังมีอสุรกายเตียวไปเตียวมา บ่ฮับส่วนบุญ อสุรกายนี่ มาขออู้ขอจ๋า มาขอหันบารมี ก็ยังมาลักษณะเป๋นงัวเป๋นควาย แต่ตั๋วเป๋นคนก็มี เป๋นสัตว์ เออ เป๋นอย่างวอกอย่างก้าง มีขนเต็มตั๋ว แต่เจรจ๋าปากได้ก็มี อันนี้เรียกอสุรกาย เออ ไปก๋ายเป๋นอาฮัก ไปเป๋นเสี่ยวจอง เสี่ยวบ้าน เสี่ยววัดก็มี นี่ก็เรียกว่าอสุรกายน่ะ มันคล้ายๆ มันกึ่งเทพ กึ่งผี กึ่งเตวดา หื้อตังหื้อคนเจ็บคนป่วยได้ หื้อคนป่วยได้ แล้วก็สามารถรักษาคนได้ เนี่ยมันเป๋นบุพกรรม กรรมตี้ปาไปเกิด อันตี้สี่ก็คือสัตว์ติรัจฉาน หรือว่าสัตว์เดรัจฉาน ตั้งแต่นกหนูหูปีก จ๊างม้างัวควาย สัตว์สี่ตี๋นสองตี๋น สัตว์อันหาตี๋นบ่ได้ สัตว์อันมีปุ๋มมีไส้ในต๊อง ตี้เฮาได้ฆ่าฟันบั่นเนื้อ หรือว่าเฮากลับก๋ายก๋ายต๋ายไปเกิด อันนี้เรียกว่าสัตว์ติรัจฉาน ไปเกิดเป๋นในบรรดาหมู่เนี่ย อันนี้เป๋นสัตว์หลังขวาง สัตว์หลังขวางโลก ถ้าสัตว์อันหลังตั้งโลกก็คือหมู่เป๋นมนุษย์ เป๋นมนุษย์เป๋นคนเฮา เออ เฮาจะยืนหลังตั้งโลก แม้แต่ลิง ลักษณะเหมือนคน แต่เวลามันเดินมันก็ไต่ เนี่ย เอาตังหลังขวางโลกเหมือนกั๋น อันนี้สัตว์เดรัจฉาน อยู่ในกุศลกรรม คือกรรมตี้นำปาไปในสัตว์นรกต่างๆ มีแต่แก่สัตว์นรกก็ตกอยู่ในอบาย เป๋นหม้อ เป๋นหม้อ อย่างตี้ว่าป้อน้อยนุช ได้เกยได้อ่านข่าวหื้ออี่ป้ออี่แม่ฟังเนาะ ป้อน้อยนุชตกหม้อนรก เออ ป้อน้อยนุชตกหม้อนรก ตี้ว่าไปหันใส่ก๋องตานเป๋นอย่างเป๋นอย่าง เนี่ย ก็คือไปอยู่ในนรก มีเปรตอสุรกาย แล้วมีแหมเรื่องนึ่ง อันนี้ตี้หันในติ๊กต็อก ตี้มีแม่อุ๊ยคนตี้ไหนฮะ ถ้ำคนแม่อายกับคนฝาง ตี้ว่าหลานเปิ้นสัมภาษณ์ว่า ตี้ว่ามีคนต๋าย ยายนั่นต๋ายแล้ว ไปตก ต๋ายแล้วก็ฟื้น ต๋ายแล้วก็ฟื้น มันฟื้นจะใด ต๋ายแล้วฟื้นจะใด เปิ้นอยู่ยังคนนี่ ห่มสานแห สานหิง สานจ๋ำ สานค้อง สานแซะ สานไซ เออ ต๋ายแล้ว ต๋าย บ่ใจ้ว่าต๋ายดี เปิ้นตกจานต๋ายนะ คนแต่ก่อนเปิ้นมีจานเกี่ยว อันนี้นะ คนแต่ก่อนเปิ้นมีจานเกี่ยว ตกลงจานต๋าย เออ แล้วก็ต๋ายไปได้ 2 วัน คล้ายๆ คนเฮา เดี๋ยวเปิ้นฮ้องว่าหลับนี่นะ หลับสลบไปอีกแล้วเนาะ จิตใจ๋ไปตกอยู่ในอบาย มันว่านะ แล้วก็จ่าโยมพิบาลก็ตะมือใส่ว่า โห มึงจะฟั่งมาหยังเตี้ยนี่นะ เปิ้นจื้ออะหยัง พ่อแม่หยังฮู้นะ ลืมไปเหีย มึงจะฟั่งมาหยังเตี้ย หื้อปิ๊กไปก่อน ปิ๊กไป หื้อมึงปิ๊กไปนี่ มึงเนี่ยหยังเหมือนหยังคน โอ้ สานเปาะ สานบุ้ง สานซ่า สานก๋วย หื้อมึงไปตานขี้ตี๋นขี้มือมึงเน่อ ไปตานขี้ตี๋นขี้มือมึง ไปสานเปาะ สานเปียด สานก๋วย เอาไปตานไว้วัดไว้วาเน่อ เนี่ย หื้อฟื้นไปละไปตาน เนี่ยเปิ้นว่านะ ก็นั่นก็ต๋ายได้ 2 วัน สมัยก่อนเปิ้นมียาสีด มีโฮงแจ้โฮงเย็น เอาไปนอนหัวยันเสา เอาผ้าเข้าปกคลุมยามต่ำบนหัวเหีย เออ ละฟื้นขึ้นมา โอ้ ก็มาอู้ฟังเป๋นอย่างเป๋นอย่างว่า โอ้ มันจะเถิงตี้ต๋ายเตี้ย เปิ้นหื้อปิ๊กมาตานขี้ตี๋นขี้มือ เปิ้นว่ามึงเนี่ยทำบุญ เออ อยู่กับบ้านบ่เกยเข้าวัดเข้าวาเลย แต่นี่บุญเก่าของมึง เปิ้นหื้อมาสร้างบุญ มึงบ่สร้าง กุ้มกะสานแซะ สานจ๋ำ สานข้องนี่นะ สิ่งตี้มีประโยชน์สานเปาะบ้านเฮา ยังใจ๊อยู่นะ อี่ป้ออี่แม่ วัดอาตมาภาพก็ยังมีเปาะมีบุงอยู่ ถ้าว่าวันศีล 15 ค่ำจะตั้งบาตร บาตรตุ๊เจ้าตั้งไว้ หนึ่ง สอง สาม บาตรพระเจ้า บาตรพระสงฆ์สองแก่นเป๋นสามแก่น แล้วก็จะตั้งเปาะบาตรยาว บาตรยาวนี่เปิ้นฮ้องว่าเปาะบาตรนี่นะ เอาปาน เอาข้าวต้มขนม 12 แก่น คนเฒ่าเขาจะต้มข้าวต้มมาวัด เนี่ย แป๋งขนมมาวัด เอามาใส่ซ้าตวยจังหัน ใส่บาตรแล้วปุ๊บก็ใส่เปาะข้าวต้มขนมต่อ เออ ใส่ ใส่ หื้อมันหมด หื้อหมดเถิง 12 แก่น นี่ เปาะข้าวต้มขนมยังใจ๊อยู่ เป๋นเปาะเป๋นบุง เป๋นอะหยังก็ยังใจ๊อยู่ อันเนี้ยตี้อู้ฟังว่าแม่น่ะเปิ้นฟื้นขึ้นมา เปิ้นหื้อไปตาน อยู่ได้แหมจัดเมิน เปิ้นว่านะ หื้อมาสัน ตานขี้ตี๋นขี้มือ ยังเกยอู้ อี่ป้ออี่แม่ฟังนั่นเนาะ ไปวัดไปวา ไปทำบุญกิ๋นตาน ขอหื้อได้ตาน จะไปซื้อเอาของหมู่นี่เจ้นล้ำเนี่ย ไปหันเป๋นของง่ายสบายมือ ไปหันเป๋นของง่ายสบายก๋าย ไปหันเป๋นของง่ายสบายใจ๋ กะมันตานได้กาพระอาจ๋ารย์ ขนมแห้งเนี่ย ตานวันนี้แหม 3 วัน 7 วัน 10 วันไปตังหน้า พระอาจ๋ารย์สันหมดก็เอามาสันได้เลยอะ เออ ถ้าอี่แม่ห่อข้าวต้มมาวันนี้ ห่อแลงตอนนี้ ผูกวันศีลนี่แม่ไปใส่บาตร ผูกมันก็เน่าเหีย พระอาจ๋ารย์กิ๋นจะตันเหรอ อี่แม่เนี่ยจะอี้ถูกต้อง อี้เหรอ มันก็ถูกของอี่แม่ แต่เปิ้นว่า ตี้ว่าน่ะ ตานขี้ตี๋นขี้มือ เดี๋ยวคนเฮาด้วยความประณีต คนเฮานี่สมาธิมีนะ อี่ป้ออี่แม่ลองกึ๊ดผ่อเต๊อะ เวลาเฮาห่อข้าวต้มขนม ห้ามว่ากำหยาบ ห้ามผิด ห้ามเถียงกั๋น ห้ามโขด ห้ามงอนกั๋น อย่า ตักข้าวมา ซ่วย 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 นี่ ผ่ากล้วยมาแก่เลิบ เอาเจี่ย เอาเปียกมันออก นี่ เอาของเฮือกว่ามันดำ ต้มมามันจะงาม นี่ จิตเฮาเป๋นสมาธิ แม่นก่อ อี่ป้ออี่แม่ เอาถั่วดินเจ้ไว้ตะวาลูก ต้มไว้ละลูก เนี่ย ไปวากใส่หม้อต้มไว้ ต้มไว้ เอาน้ำแดงๆ ขว้างเหีย ล้างแหมกำ เอามาฟอกใส่ข้าว ฟอกใส่ข้าวสารข้าวซ่วยนะ บางคนก็ห่อข้าวสาร บางคนก็ห่อข้าวมานะ พอห่อข้าวมานี่ อาตมาว่า มันต้มปันสุกแต๊ แต่มันยาง อาตมาเถิงบอกนะ มันยาง มันบ่ลำเด้อ มันบ่ลำ วันเดียวก็บูดอะ เอ้ แล้วอาตมาภาพนี่แม่อุ๊ยเปิ้นสอน โอ้ จ้างหมดนะ ข้าวต้มอ้อย ใค่หันว่าน่าจะห่อหื้อฟอ ข้าวต้มตอกก๋ง ข้าวต้มอ้อย สีกใบอ้อยมันนะ มาเกี่ยวปุ้นเกี่ยวเพ่ มัดอย่างพระธาตุนี่ ได้มาเป๋นหกเจ็ดแจง หันมาเขายามเดียว หันห่อข้าวต้มใบเตยนะ หันเขา เออ มันมาละไม้เดียวกั๋น เออ เปิ้นเอาข้าวสาร ข้าวสารสวยๆ เออ พอกเกียเหียน้อย พ่องกั๋นดีดน้ำต๋าลใส่เหียน้อย พ่องกั๋นใส่ ถ้าใส่มันจั่งนานสุก มันจั่งเป๋นแก๋น ก๋านอันน้ำต๋าลมันหัด ห้อมเป้าเข้าใส่ถั่วดินเข้าใส่ กำนั้นก็ตักข้าวสารเข้าใส่ต๋อง สีกต๋องมันก็แกวก เจ็ด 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 คนเฒ่าเก่าสูมา มันจะว่าอันเจ้าอี้ เจ็ดกับสันขาอย่า ใผจั่งเกยเยียะพ่อง อันนั้นอู้ของคนเก่านะ บ่ได้ว่ายุคนี้ ยุคพ่อยุคแม่เขามันจะมีผ้าขี้ริ้วขี้เหร่สักอย่างอะ มันคนเฒ่ามันเอายามใจ๋ว่าเนาะ ขนาดม่วงหล่นตุ๊บ เอ้ เอาหล่นไปเกี่ยวกั๋น เจ็ดเจ็ดตะกร้ามครบขวาบหมดแล้ว เกี่ยว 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 คนแต่ก่อนสุขภาพมันก็บ่เถิง กิ๋นข้าวกับต๋องกับบอกไม้ ซางไม้ อะหยังบ่ฮู้ไว้ล้ำเหลือเนาะ เดี๋ยวก่อนเด้อ ฟังโทรมาเต๊อะ จัดรายก๋านอยู่เด้อ เดี๋ยวก่อนแป๊บนึ่ง อี่ป้ออี่แม่อู้กำดีกว่า เขาอันโทรมาหมั่น ถ้าห้ามบอกเขาจะโทรทีเดียว จัดรายก๋านอยู่ อีกครึ่งชั่วโมง เดี๋ยวก่อนเนาะ อ่ะ อู้เถิงน่ะ เฮาก็เอาผ้ามา สมัยเดียวมีผ้าไหมหรอ ผ้าไหม ผ้าตี้ไว้ทำ เอาผ้าตี้เฮาอันผ้าขาวไว้นึ่งข้าวพ่อง เอามาเจ็ด เจ็ด เจ็ด เอาจุบน้ำมัดๆ เจ็ด ใส่อ่องตองละกา เอาข้าวสารเข้าใส่ เอาจ้อนเข้าตัก แฉว่ เอาถั่วดินเข้าศูนย์ เอาเป้าเข้าศูนย์ เอ เอาโกยเข้าวางตังหน้า ห่อ ห่อ มบ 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 เก้น เก้นมัดเนี่ย เอาไปต้ม นี่ ใจ๊เวลาต้มเป๋นชั่วโมง 2 ชั่วโมง 3 ชั่วโมง ใค่หื้อลำก็ต้มเมินๆ นะ ห่อแข็งๆ แข็งๆ นี่ ต้มเมินๆ บางคนก็ห่อข้าวต้มเขาควาย บางคนก็ห่อข้าวต้มขาเปีย นี่ อาตมาภาพนี่หัดเฮียนหมดนะ อี่ป้ออี่แม่ ข้าวต้มขาเปียนี่มันนั่นเละโล เละเล็กเง็กไว้นะ อย่างกับขาเปียเลยอะ อย่างขาเปียฝ้ายน่ะนะ ข้าวต้มเขาควายก็มี เหลี่ยมๆ นะ อันสองอันนะ อย่างเอาใบตองโก๋งมาเนี่ย บางคนก็เนี่ยข้าวต้มตุงตุ้ยนะ ข้าวต้มเหลี่ยมๆ นะ มัดไว้ ข้าวต้มใบอ้อย นี่ หลายอย่าง เฮาก็ต้ม ก็ไปใจ๊เวลาเป๋น มื้อนี้มันเป๋นสมาธินะ อี่ป้ออี่แม่ หันก่อ กูจะห่อข้าวต้มเน่อ ละอ่อนมื้อนี้ไปมาใก้อี่แม่ เห็นเหรอ จะไปมายุ่งมาวุ่นวาย มากวนอกกวนใจ๋อี่แม่นะ เห็นเหรอ พ่อก็มาถามว่า ยายไปแก้วไปไหน โอ้ ห่อข้าวต้มอยู่หลังบ้าน ไปใก้เปิ้นหั้น เห็นเหรอ มันไปใก้ถามหั้นถามนี่ มันจิปาก เห็นเหรอ เป๋นสมาธิมีเหรอ เอาเข้าใส่ห้องกระแป๋งซีรีซอลอ เอาเข้าใส่ เนี่ย แล้วเอาไปต้ม ต้มใจ๊เวลาเป๋นชั่วโมง 2 ชั่วโมง นี่ เอาหลัวเข้าโซนนะ เอาหลัวเข้าใส่ จะไปปีนหลัว ดุนใดสุดก็เอาดุนนั่นต่อ เดี๋ยวมันจะบ่สุก อีหล่อ คนเก่านี่ถือสะปะนะ แม่นก่อ แล้วพ่องก็ว่า มีจู้มันก็จะบ่สุก พ่องก็เอาไปเหน็บตี๋นแจขา พ่องก็แป๋งปุ๊ดปัดปุ๊ดฟัด จ้งใส่หม้อเหียโบ้ เอ๊ะ โตยไปหาจู้หาเจิงเน่อ อีหล่อ ปันสุกปันใส มันเป๋นกลสโลบายคนเฒ่าอย่างนี้ หันก่อ แล้วก็ตั้งจิตตั้งใจ๋เฝ้าหม้อหั้นน่ะ นี่ เปื้อหยังหื้อข้าวต้มสุก สุกแล้วเฮาไว้ตาน ตานแล้วเฮาจะไว้ได้กิ๋น บ้านเฮานี่ว่าไป โอ้ ไปกิ๋นไปตาน บ้านเฮาก็ต้องกิ๋นเนี่ยก่อน ก็ไปตาน อันเนี้ยเปิ้นว่ากำปิ้น มันลายกาว่าเฮาจุดธูปเตียนเนี่ย ยกมือขึ้นนะครับเน่อ เดี๋ยวเฮาจะได้จุดธูปเตียนบูชาพระรัตนตรัย จุดธูปเตียนแล้วสูยังไปจุดเตียนอีกก่อน ยังจุดธูป แม่นก่อ นี่ อี่ป้ออี่แม่ อาตมาภาพเนี่ย อู้ตวยนะ เตศน์ตวยว่าสอนตวย มีลูกเล่นนะ อี่ป้ออี่แม่ หันภาพอย่างอาตมาว่า ว่าก่อ ว่าก่อ พ่องไปกิ๋นไปตาน พ่องกิ๋นเหียก่อน กะแบ่งไว้นี่ เฮากะตาน เนี่ย กะถูก อันนั้นกะถูก ห่อข้าวต้มมี 12 มีสองก๊บ ก๊บไหนหกแก่น เนี่ยนะ เฮา อย่างอาตมาภาพอู้เนาะ งานมงคลห่อกู่ งานอวมงคลห่อกี่ งานว่ากั๋นไป เนาะ เฮากะโหนไว้สองก๊บ อ้าว ก๊บนี่เอาไว้หื้อละอ่อน นี่ ก๊บนี่หื้อป้อมันกับแม่มัน เนี่ย นี่ อันเอาไว้กิ๋นไว้ตานกับแม่น่ะ โหนไว้แล้ว เฮากะกิ๋นได้ บางคนไปวัดไปวาไปเซาะกิ๋นโฮงตานเหียก่อน แล้วก็จะตานลูน พอเปิ้นเลี้ยงดีโฮงตานนัก เฮากะฮอมสัก 100 200 กะ โฮงตานหลายกะบ่ฮ้าย บ่ดีกะ 40-50 เปาะกะทำบุญ เนี่ย พอเปิ้นยังบ่ใค่มากั๋น เนี่ย คนเฮาเอากั๋นไปว่าจะอั้น บุญได้ก่อ กุศลได้ก่อ เฮาว่าออกปากใจ๋คิดเป๋นอกุศล เนี่ย ตี้ว่าอกุศลธรรมมา กุศลกรรมนำไปสู่อบายนรกนี่นะ ตี้ว่าตะกี้นะ โอ้ มันมีนัก อี่ป้ออี่แม่ หลายเรื่องตี้นำปาคนไปเกิดเป๋นเปรต เป๋นอสุรกายนี่ แม้แต่เรื่องหลีย้ายเรื่อง เนี่ยก่อนนะ คือกำ จันตะกุมารหน้าหมอด จันตะกุมารหน้าหมอดก็อั้นเนาะ เมียห่อข้าวต้มไว้ เมียห่อข้าวต้มไว้ โอ้ เอาถั่วดินเข้าใส่ เอาถั่วดินเข้าใส่ ผัวนะมักถั่วดิน ไปไล่แกะ แกะ แกะข้าวต้ม แกะละบอกกิ๋นถั่วดินเหีย บอกกิ๋นถั่วดินเหีย อันนั้นก็ปึ๊บไว้อย่างเก่า นี่ เมียมาหันว่า โอ้ กูจะเอาข้าวต้มข้าวหนมไปตาน จะเอาข้าวต้มข้าวหนมไปตาน แล้วมันเป๋นใผคนใดมาบอกมากิ๋นถั่วของกูเหียหมด เอามาเยียะหน้าขนมเป๋นบ้องเป๋นแม่ง โอ้ บ่ดีบ่งาม กูจะตานของดีของงามมาเยียะจะอี้ นี่นะ ถามผัว ผัวก็ว่าบ่ได้กิ๋น บ่ได้เยียะ แล้วก็มันเป๋นใผอยู่กั๋นสองคน ลูกก็บ่มี ใผคนอื่นก็บ่จะขึ้นมาบ้านมาเฮือนนี่ ผัวก็ว่า เออ บ่าฮู้ บ่าฮู้ อย่างเดียว แต่ผัวมันมักถั่วดิน ขังเมียไปตาน ขนาดเมียก็ เออ เป๋นหยังอะ กูก็จะไปตาน ตานตึงจะเนี่ย ตานแล้วกูจะหยาดน้ำ แล้วกูจะแจ้ง อีโล เมียนั่นน่ะยังติดแจ้งจะไปทำบุญ ขนาดก็ไปทำบุญก็ไปแจ้งไปจักกั๋นแต๊กะ ว่า โอ้ เกิดมาจาติหน้าจาติใด คนใดมาลักกิ๋นข้าวต้มข้าวหนมของข้าเนี่ย กิ๋นหมดเป๋นแก่น ข้าบ่ว่าสักกำ อันนี้มาแกะเหียกูแก่น กูแก่น มาบอกกิ๋นหน้าขนม มาบอกกิ๋นถั่วงาเหียหมด ถั่วดิน ถั่วต้มเหียหมด เป๋นมงเป๋นแมง ข้าจะตานเอาไว้จาติหน้าจาติต๋า ใผ ข้าเกิดมาจาติหน้าจาติใด ก็ขอหื้อหน้ามันลายอย่างเข้าหนมโตมนี่เด้อ เป๋นโมง เป๋นโมงนี่เด้อ อี้นะ เอ้า ผัวมันได้ยินเมียอธิษฐานอย่างอั้น กั๋วเป๋นบาปเป๋นกรรม ฮู้ในใจ๋ลูก อธิษฐานในใจ๋ว่า เออ เกิดมาจาติหน้าจาติใด ข้าขอเกิดปะฮ่วมใจ๋ข้า เออ แม่ญิงคนนี้แหมเน่อ อี้ลูก เกิดมาก็เกิดมาแต๊ก่ะ เออ จันตะกุมารหน้ามอดเนี่ย ไปก็ไปเกิดเป๋นลูกคนตุ๊กลูก โอ้ หน้าเลิกอย่างฝนตกใส่อันขี้ควายนะ อี่ป้ออี่แม่นี่ รุ่นนี้ก็หันอยู่เนาะ หน้าเป๋นโมงเป๋นโมงอย่างฝนตกใส่ขี้ควายนี่นะ ถ้าอย่างฝนตกใส่อันดินอันน่วมนี่นะ เป๋นโมงปู้น เอ้ย โอ้ เมียเนี่ยไปเกิดได้ตานสิ่งดี แต่ว่าก็ไปเกิดเป๋นลูกพญาเจ้าเมือง เอ้ย เกิดเป๋นลูกพญาเจ้าเมือง แต่บ่สามารถจะอู้กับป้อจายได้นะ อู้กำใดก็เจ็บหัว เออ อู้กำใดได้ก็เจ็บหัว แม้แต่อู้กับป้อก็เจ็บหัวนี่ ป้อผาถนาไว้ เกิดมาจาติหน้าจะบ่เอาคู่เอาครอง ป้อเกิดมาว่าจังหัวจาตินี่ กิ๋นตานตานกะขาง จะเยียะหยังกำนี่ แต่ผาถนาไปตวยกั๋นเก่านี่ บุพกรรมเนี่ยเปิ้นฮ้องว่าไปเกิด นี่ปาเกิด ปาหื้อเกิดเป๋นคนเฮาจิตใจ๋เป๋นสมาธิ เรียกว่ากุศล ตี้อู้หื้ออี่ป้ออี่แม่ได้ฟัง เข้าใจ๋ในบางประก๋าน อันนี้เรียกว่าเนี่ย คนเฮาเนี่ยเกิดทำบุญแล้ว เฮาแม้แต่ห่อข้าวต้มขนม เฮายังมีสมาธิ จิตเฮายังเป๋นศูนย์กลางลูก ได้ตานขี้ตี๋นขี้มือ อย่างตี้ว่าไปตะกี้ อันใดเป๋นขี้ตี๋น อันใดเป๋นขี้มือ อันใดตานด้วยใจ๋ เฮาทำด้วยใจ๋ เฮาตานด้วยใจ๋ เฮาบริสุทธิ์ใจ๋อย่า เออ บางคนก็ซื้อจู๋ฮูอะหง่าเหียหมดนะ ห่อนึ่งก็ซื้อ เฮ้ ข้าวต้มขนมก็ซื้ออย่า อะหยังก็ซื้อหื้อหมด ก็ทำบุญได้ก่อ ได้ เฮาซื้อก็ดี เฮาไปซื้อคนอื่น เปิ้นก็ได้ขาย เปิ้นก็ได้ตังค์ เปิ้นก็ได้จตุปัจจัย เปิ้นก็ได้เอาไปเลี้ยงลูกเลี้ยงเมียเปิ้นเนาะ ก๋านซื้อขายคือก๋านสิทธิ์ขาด ก๋ายเป๋นของเฮาก็จริง แต่ว่าสิ่งตี้เฮาตานความประณีต เฮาผ่อบางคนก็แป๋งวิหารหน้อย แป๋งปราสาทหน้อย แป๋งดอกไม้โดยประณีต บางคนจ้างแป๋งสวยแป๋งเอย บางคนแป๋งกวักสันหลักสันลึก เอาไปตานก็หวังเนี่ย บางคนแป๋งข้าวต้มขนมยังเอาไปเยียะเป๋นดอกเป๋นดวง นี่ เพราะว่าหยัง ต้องก๋านหื้อความสวยความงาม เพราะคนเฮามนุษย์นี่ติดอยู่ความสวยความงาม เหมือนเตวดานี่เป๋นคนตี้ฮักสวยฮักงาม นี่ มันก็เลยเป๋นอาจิณของเตวดา บางคนว่า อู้ ของตานอย่าไปเอาหยังกับมันนักหั้น เนี่ย ห้ามนี่ก็อ้อกา เนี่ย บางคน ตานหั้นเนี่ยก็กิ๋น ก็กิ๋นหั้นเนี่ย อันกะ ตุ๊เจ้ามันกิ๋นกระจ่างมันเนี่ย เนี่ย คนเฮามันอู้ห้าวอู้หวดลำไป อู้บ่เข้าบ้านเข้าเมืองเปิ้น เปิ้นตานของดีของงาม เฮาบ่ฟังธรรมมหาวิบาก เกิดมาจาตินั้นได้เกิดเป๋นคน เป๋นตี้หุมฮักแก่คนและเตวดาตังหลาย เป๋นตี้ได้เพราะเหตุอันใดจา บางคนเกิดมาหาตี้จื้นชอบ มีแต่คนบ่ชอบเนี่ย เป๋นตี้รังเกียจแก่คนตังหลาย เป๋นตี้จริงจังแก่คนตังหลาย เพราะเหตุอันใดจา พระพุทธเจ้าก็เลยว่าเปิ้นได้ตานของตี้เปิ้นประณีตลูก ของตานเปิ้นมีความตั้งใจ๋ตั้งแต่ต้น เริ่มตั้งแต่เก๊าลูก เอามาเถิงระดับก๋าง หื้อหมดสะสางเถิงระดับป๋าย เปิ้นตานเปิ้นมีความประณีต เกิดมาเปิ้นได้เป๋นเตวดา ลงมาเกิดเป๋นคนจาตินี้ หมดใสไวเยียะ หมดใหม่ผิวพรรณดั่งทองคำ อะหยังก็งาม แต่งปู้นแต่งเพ่ คิ้วบ่ขีดก็ตึงงาม เขียนคิ้วอันเฝือกเดียวก็ตึงงาม คนเปิ้นงามเหรอ สุมาเต๊อะ ควักขี้มูกก็งาม คนงามอะ เอาคนบ่งามลองไปเยียะเปิ้นเนาะ คนหน้าหันก็ขี้จ๊ะ นี่อู้เล่นอี่ป้ออี่แม่เต๊อะนะ อะหยังม่วน เออ โยมแม่บุญสาย คำปวง อี่แม่ก็ตั๊กมานี่นะ สาธุ อี่แม่ถ้าจะฟังอยู่เนาะ คนเปิ้นงามตึงงาม เพราะว่าหยัง เปิ้นประณีตมาตั้งแต่อดีตจาติ เปิ้นตานของงาม บางคนว่าเปาะเปาะ บ่ฮ้ายบ่ดีก็เปาะ นี่ เออ มันยังกั๋นแล้วหั้นนะกะ ของอย่างอี้นี่ก็กิ๋น ได้ก็ตาน ได้ก็เต ได้ก็ใจ๊ เออ เปิ้นคนตานสิ่งตี้มีก้าพอหัวใจ๋ของเปิ้น บางคนหันว่าสุกเอาเฝ้ากิ๋น ลวกแล้วก็ลวก เออ ทำลวกๆ นั่นแหละ เนี่ย คนเฮาอะ เนี่ย เปิ้นตานก็มาเกิดเป๋นคนผิวดีมีงาม เออ ห้างก็ทรงเปิ้นก็ได้หมด บางคนหน้ามนรูปไข่ เออ คอตุ๊ก เปิ้นว่าคอตุ๊กป่องแขน น่องก็เสียงมันงามมาเลา เออ เป๋นป้อจายก็เป๋นอย่างเทพบุตร เออ โต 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 ผ่อตางใดก็อย่างพระเอกหนังไทยย่างไปก้อมหนวดๆ เนี่ย บางคนก็ตึงงามน่ะ เหลือเสน่ห์กั๋นหลงตุ้ยเหียอี้ แล้วมาดำเหียเอี้ย แต่มาเขี้ยวหมากเขี้ยวแดงอย่าง เขี้ยวแดงเขี้ยวตุ่นนี่เอี้ย ก็สิบ่งามหั้นมาเยียะ บ่งามเดี๋ยว เออ อันใดงามอันใด ผ่อออกข่าวตุ๊เจ้างามๆ เมี้ย ไม่ออกหลากไปหมด หันก่อ นั่นเนาะ เฮาบ่งามจะเอี้ย จ้างไฟเต๊อะ แล้วอู้เข้าข้างตั๋วเก่าหำละ เอามันอยู่ตี้จิตใจ๋ อี่ป้ออี่แม่เนาะ คนเฮางาม งามอยู่ตี้จิตใจ๋ อันนั้นคือร่างก๋ายก็งามอยู่ ข้าเปิ้นฮ้องว่างามพร้อม อี่โล จิตใจ๋งาม ตั๋วบ่งามก็งามละ เอ้ย ก็แม่น บ่ได้เถียง แน่ แต่ว่าถ้างามตึงรูปลักษณ์ภายในและจิตใจ๋ เปิ้นได้โล เออ เปิ้นได้พรครบโล พรสี่ประก๋าน อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ และได้เป๋นคนหลวกแหมกำ บางคนหลวก เออ หน้าต๋าดีงามหล่อเหลา ตานของดี แต่เป๋นคนขี้โขดขี้เกียจ เป๋นคนหยังก็มิ่งกัดแจ้งเหียหมด ใผเยียะหยังก็ เออ อย่างกับหนังตี้ว่าตะกี้น่ะ สุจันตะกุมารหน้าหมอด มันหยังน้อยก็แจ้งก็แจ้ง ห่อข้าวต้มทำบุญ จื้ออันนั้นตกอันนี้ ต้าวก็สูมาเต๊อะ พายเฮ้ย เอี้ย ตำเหาะเฮ้ย เอี้ย ก็กูเอามานี่ก็เป๋นผี ใผเอาไป อันเนี้ยมันเป๋นอาจีนปาก เกิดมาจาตินี้งามนี่แต๊กะ โอ้ เป๋นคนปากบ่สู้ฟ้า เนี่ย มีกลิ่นปากอันเลวร้าย พ่องกว่าปากเบ๋น ปากเบ๋นขนาด บางคนก็เป๋นคนตี้อันหยังก็งามหมด แต่เป๋นคนบ่สติบ่สมประกอบ หันบ่ ปากอะก็มี นี่ อ้อ เปิ้นบอกนับ 1 เถิง 10 ก็มี ดูเพียบพร้อมหมด แต่ปัญญามันน้อยก็มี เนี่ย มันมีหลายอย่าง อี่ป้ออี่แม่ นี่เรียกว่าอกุศลกรรม ลูก อู้มาจัดยาวคนเดียวได้จ๋ำพดละ เวลา 40 นาทีละ อันแหมอันก็คือกามวจรกุศลกรรม คือผลกรรมตี้นำไปเกิดในสุคติเจ็ด นี่ สุคติเจ็ดได้แก่อะหยัง สุคติภูมา ได้แก่มนุษย์ นึ่งละนะ ละสวรรค์ แน่ สวรรค์มีหกจั๊น มีจั๊นหยังพ่อง ใผตอบได้ยกมือขึ้น นี่ลูก เพราะอย่างนักเรียนน่ะ สวรรค์จั๊นตี้นึ่งคืออะหยัง ถ้านับโดยมนุษย์ก็คือมนุษย์เนี่ย โลกภูมิมนุษย์มีความสุขกว่าสัตว์ตังหลาย แม่งัวกว่าควายเหมือนกั๋น มีความสุขอย่างใด เพราะมนุษย์มีก๋านสืบพันธุ์ เสพกามเหมือนกับสัตว์เหมือนกั๋น แต่ว่าเฮายังมีครอบครัว มีก๋านดูแลกั๋น นี่เรียกว่าความสุข สอง มีเครื่องนุ่งห่ม เครื่องผ้าอาภรณ์ มีเกิบ มีกว้าน ควายตี้ไหนใส่เกิบพ่อง หมูตี้ไหนใส่เกิบพ่อง หมูใส่เสี้ยมีก่อ มีก่อ พระอาจ๋ารย์นี่นะ เดี๋ยวหมาใส่ไปเสี้ยปุ้น ใส่ไปแว่นต๋าปุ้น แล้วอันนั้นมันคนแต่งหื้อ มันจะฮู้จักใส่คนเดียวได้ อันนี้คือสวรรค์จั๊นแรก คือก๋านเป๋นมนุษย์ คือสมบูรณ์ได้เครื่องหมู่นี้บริโภค เออ ว่ามันก็เพียบพร้อม แต่ว่าถ้าเป๋นเตวดา ปลดเปลื้องออกไปเลยสิ่งหมู่นี้ เตวดาเปิ้นมีเขี้ยงติ๊บลมมามับเม็บเม็บ ผิวงามอย่างทองคำเนาะ กิ๋นอะหยังระนึกกึ๊ดหากั๋นได้ นี่มีคติภูมิ ภูมิจั๊นตี้นึ่งคือหยัง สวรรค์จั๊นหกได้แก่อะหยัง อี่ป้ออี่แม่ หกจั๊นได้แก่อะหยัง คือมนุษย์นี้ยังมีกุศลก้ำนำปา คือเป๋นเตวดาอยู่จั๊นนึ่ง มันมีหกจั๊น นับตึงมนุษย์เป๋นเจ็ดนะ อี่ป้ออี่แม่เข้าใจ๋ก่อว่า นึ่งคือจั๊นมนุษย์ อันตี้สองตี้สาม เฮานับถ้าว่าเป๋นของเตวดาเนี่ย นับตั้งแต่จั๊นตี้นึ่งของจตุมหาราชิกา จตุมหาราชิกานังเตวานังสัทธังสุตวา เอ เนี่ย จตุมหาจั๊นตี้นึ่งคือได้แก่จตุโลกบาลตังสี่ ตี้อี่ป้ออี่แม่ไหว้ตึงวันเนี่ย คือต้าวตังสี่ต๋น ก็คือต้าวทัตตรัตถะ วิรุฬหะ วิรูปักขะ ต้าวเวสสุวรรณ หรือต้าวกุเวน ตี้เขาไหว้กั๋นนี่ เน้นตี้กำเขาบ้องอยู่หน้าวัด แต่ละวัดมีนี่นะ ถ้าตังเหนือ ตังก๋องทัพมีพวกยักษ์ พวกเย็น มีต้าวกุเวนเป๋นต๋นสั่งก๋าน เนี่ย วิรุฬหะ ฮับภาระงาน ป้องกั๋นกระดานโลกบาลน้อยใหญ่ เอี้ย ทัตตรัตถะ มีตังพวกอสูร มีก๋ำลังหนุน นี่ ปกครองทิศใต้นี่ วิรูปักขะฮักษา อันนี้หมู่นาคเป๋นบริวาร ตี้เฮาไหว้ต้าวตังสี่ตึงวันน่ะ ตังลุ่มคือแม่ธรณี ตังสี่ด้านก็คือต้าวทัตตรัตถะ วิรุฬหะ นี่ และวิรูปักขะ ต้าวเวสสุวรรณ หรือต้าวกุเวน อันตี้สองก็คือจั๊นหยัง เจ้นดาวดึงส์ ดาวติงสา คือพระอินทร์ หรือว่าต้าวสักกะ ต้าวปันต๋า ต้าวสหัสเนตร อยู่ตึงวันเนี่ย คือจั๊นตี้สอง จั๊นตี้สามคือยามาภูมิ คือสวรรค์ จั๊นตี้สามคือปกครอง คือท้าวสุยามะ นี่ ท้าวสุยามะ จั๊นดุสิต อันตี้สี่คือปกครองของพระโพธิสัตว์เจ้า คือพระพุทธบิดามารดา พระมารดาเต้าของสันดุสิตคือจอมเทพ นี่ ในจั๊นตี้สี่นะ ป ป้อแม่มีอายุแต่ละขั้น โอ้ แตกต่างกั๋น อี่ป้ออี่แม่ ถ้าจะมาอู้วันนี้บ่จบละ อายุแต่ละเตปน่ะ ตั้งแต่ปันปี๋ หมื่นปี๋ แสนปี๋ ล้านปี๋น่ะ อันตี้ห้าคือนิมมารตี คือสวรรค์จั๊นตี้หก เป๋นจั๊นของเตวดา เนรมิตสิ่งต่างๆ ความประสงค์ได้ คือมีต้าวสุนิมมิตเป๋นจอมเทพ อันตี้หกก็คือปะนิมมะมิตวสตีภูมิ นี่ ต้าวเนี่ย ต๋นเนี่ย ปานิมมะเนี่ย ปานิมมิตเนี่ย ปานิมมิตวสตี วัสดีมาร วัสดีภูมิเนี่ย ก็คือพญามารเนี่ย คือจั๊นนี่เป๋นจั๊นตี้ใหญ่นะ พญามารเนี่ยเป๋นตึงเทพและจอมมารเนี่ย ตี้ว่าไล่ทำลายพระพุทธเจ้าตั้งแต่มาลู่ซิงแก่นแก้วนะ โอ้ อันนี้วันหน้าจะเล่าหื้อฟังแซมม่วนนี่ ตี้พญามารมาลู่ซิงแก่นแก้ว ตี้พระเจ้านั่งในวิหาร เอาจี้มือจี้เกาะหัวเข่านะ จี้ลงธรณีห้านิ้วนะ เปิ้นฮ้องว่าปางมารวิสัย ทุกวัดจะเป๋นจาอี้หมด อันนี้คือว่าปางชนะมาร นี่เปิ้นว่าปางมารวิสัย พระเจ้าจี้ลงไปเนี่ย ก็พญามารจะมาลู่แก่นแก้วลู่ เอาจ๊างคีรีเมขล์ลู่ เอาหมู่ทหารหมู่ตังหลายหมู่นี้ลู่ เกิดขวางเกิดขวางลู่ จะมาฆ่า จะมาทำลาย เอาปืนมายิง เอาไฟมายิง เอาก๋งมายิง เอา M16 เอาไรเฟิล เอากิฟเฟน อี้ลอ ถ้าเป๋นเดี๋ยวนั้นยิง อย่างเฮายิงเขมรนี่ ลุ่มๆ ล่ำๆ กะ พระพุทธเจ้านั่งอยู่บ่ได้ ก๋ายเป๋นดอกไม้ตกใส่ บ่สามารถจะเยียะหยังได้ นี่ จอมมารเนี่ยยอมก๊าน สุดท้ายแม่ธรณีออกจากแผ่นดินมาบีบมวยผม ก็คือเทพจั๊นเนี่ย เปิ้นเป๋นสวัสดีมาร แต่ว่าก๊านนะ ก๊านพระอุปคุต พระเจ้าอโศกมหาราชแป๋งอะหยังไว้ อี่ป้ออี่แม่จ๋ำได้ก่อ แป๋งพระธาตุ 84,000 ดวง จะกิ๋นจะตานนี่ลูก พญามารออกมาจะมาเตะละ อ๋อ ขะนั้นจะเอาใผมาเป๋นผู้ฮักษา ก็ไปเอาอุปคุตมา พระอุปคุตเนี่ย ตี้บ้านเฮาถือกั๋นน่ะ เอาหมาเน่ามาก้องคอลูก ได้ 7 ปี๋ 7 เดือน 7 วันก่อนนะ หันก่อ ทรมานก๋าย บ่สามารถจะไปหื้อใผเอาออกได้ แม้แต่พระอินทร์สิ่งต่างๆ หมู่นั้น บ่สามารถจะแก้ได้ เพราะว่าหยัง ปาริมิตวัสดีมารเนี่ย เป๋นใหญ่ตี้สุดละ อยู่จั๊นตี้หก ใหญ่กว่าหมู่นี้ก่อน ถ้าคนใดก็หันสันยงๆ เตวดานี่ขี้เปิดเลย อย่างหมาหันเสือเลยกะ นี่ อันนี้ก็คือรูปเป๋นเตวดา ถ้าคนใดต๋ายไปเนี่ย ก็จะอยู่ในวัฏฏะนี่แค่เนี่ย แค่จั๊นแรกเนี่ย นี่ วิรูปักขะ ทัตตะรัตถะเนี่ย ตั้งแต่จั๊นจตุมตะอันน่ะ ถ้าว่าขึ้นไปจั๊นหกจั๊นเจ็ดได้ โอ้ แสดงว่าบุญนักขนาดนัก นี่ สร้างบุญไว้นักขนาดนัก นี่ อ้อ อันตี้สี่เลยไปติ๊กๆ ละ รูปาวจรกุศลกรรม คือกรรมตี้นำผลไปเกิดในรูปประพรหมสี่ อันนี้แซมลึกไปแหมติ๊กๆ กำว่าพรหมอายุมาเป๋นหมื่นปี๋ แสนปี๋ ล้านปี๋ปู้น นี่ รูปประพรหมมีสี่จั๊นตวยกั๋นนี่ ตั้งแต่กนิกาพรหมเหรอ อกนิกาเตวา สัทธามนุสสาเวสุง ในบทธรรมจักรนะ อี่ป้ออี่แม่หันก่อ อันนี้เรียกว่ารูปประพรหมสี่ นี่ อรูปาวจร ก็คือกุศลกรรม ก็คือทำไปเกิดในอรูปประพรหมสี่ พิจารณาดูเถิด เราเกิดมาในชาตินี้ด้วยกรรมอะไร ในอดีตกาลที่ผ่านมา ในปัจจุบันเราประสบเหตุการณ์ที่ดีและร้าย อำนาจแห่งกรรมอะไร หากมาพิจารณาด้วย นี่ ปัญหาก็จะทราบถึงกรรมของตนเองที่ได้ทำดี ทำอย่างดี เหตุนั้นสัตว์โลกย่อมมีกรรมเป็นของตน ย่อมจักหนีกรรมไม่พ้น ไม่ว่ากรรมใดกรรมไหน กรรมอันใดอันหนึ่ง ตราบเท่าที่ยังรู้ว่า เวียนว่ายอยู่ในวัฏสงสาร ก็คือ วนเวียนเนี่ย เกิดแก่เจ็บต๋ายอยู่ในสังสารวัฏ อยู่ในเนี่ย กูเกิดเป๋นมึง มึงเกิดเป๋น เกิดเป๋นลูกเฮา เกิดเป๋นป้อ เกิดเป๋นป้ออุ๊ยแม่หลวง ป้อหลวง เกิดเป๋นป้อม่อนแม่ม่อน เวียนว่ายต๋ายเกิด อาจจะเกิดในตระกูลนี่ ไปเกิดแหมในตระกูลก็ได้ นี่ ตี้เปิ้นมีทรัพย์ฐานะเฮาทางกรรมดีก็ไปอยู่ตระกูลตี้เศรษฐี เปิ้นสร้างกรรมดี เปิ้นสร้างกรรมตี้ชั่วร้ายก็ไปเกิดเป๋น เกิดตระกูลตี้คนขี้ไร้เข็ญใจ๋หากิ๋น เอาหมู่ขอทาน หมู่นี่มันก็สามารถ เรียกว่าเป๋นกรรมตี้เขานำปาของเขาหมด อันนี้เรียกว่าบุพกรรมสิ่งต่างๆ อี่ป้ออี่แม่ได้ฟังเนี่ย วันนี้คือ หมวดปกฐานจตุกรรม ว่าด้วยกรรมสี่ประเภท ได้แก่กุศลกรรม กามาวจรกุศลกรรม นี่ ละกา รูปาวจรกุศลกรรม และอรูปาวจรกุศลกรรม เนี่ย อี่ป้ออี่แม่ได้ฟัง สิ่งหมู่นี้ สิ่งต่างๆ อาตมาภาพหยิบยกขึ้นมา มันจะนำปาไปเกิดเป๋นเทวดา หรือว่าฮับกรรมมากน้อยสันใด เฮาก็อยู่ตี้ตั๋วเฮา จะไปน้อยไปแหนงว่า โอ้ย แม่ก็ฟังธรรมเน่อ ปฏิบัติธรรม กิ๋นๆ ตานๆ มายังเหมือนหนุ่มเต้าแม่เฒ่า อี่แม่ยังเจ็บแล้วว่ะ อี่แม่ยังป่วยแล้วว่ะ เดี๋ยวไปไหนป้อมได้ ได้ก็นั่งฟังวิทยุ อี่แม่ อี่แม่นี่เปิ้นฮ้องว่า อันนี้บางทีมันอาจจะบ่ใจ้กรรม เปิ้นเรียกว่าชรา ชราก็คือหยัง ความแก่ตี้เฮาฮับไว้ เฮาฮับไว้มันก็ย่อมแก่ สัตว์โลกหยังก็จ้างแก่หมด เต่า นกหนูหูปีก จ๊างม้างัวควายมันก็เฒ่า มันก็ไปไหนบ่ได้ เขี้ยวมันหล่อน มันก็กิ๋นหญ้าบ่ได้ มันก็ต๋าย อันนั้นงัวควาย หมาเฒ่าต๋ามเฒ่า เขี้ยวหล่อน ต๋าก็บ่ดี ต๋าจั๊วะ ต๋าไหน้ ต๋าเป๋นฝ้าเป๋นเมฆ ไปไหนบ่ได้ ก็เห่าอยู่ปื้น ดังหึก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  มันก็เป๋นไปต๋ามสภาพมัน มันก็เรียกว่าแก่ นั่นเรียกว่ากรรมอย่างของมันเนาะ มันก็บ่ได้สร้างกรรมหยังลูก แน่ นกบินบนหนอากาศ เปิ้นเป๋นห่ากั๋นไข้หวัดนก มันก็เป๋นกับเปิ้น เขาก็งกก็งักตกลงมาต๋าย อันตี้บ่ต๋ายก็คอบิดคอร้าวเป๋นพิก๋าน อันนั้นกรรมอย่างมันเนาะ เนี่ย เปิ้นฮ้องว่าโรคภัยไข้เจ็บตั้งแต่เกิดแก่เจ็บต๋าย บางทีก็อยู่ในหมู่นี้ บางคนจะกึ๊ดว่าเป๋นกรรมเหียหมดเนี่ย บางคนเนี่ย เอามาว่า เอามาสมทบกั๋น อาตมาภาพตะแป๊ะจะจี้เจ๊งนะ คนเฮาอาจจะไปกึ๊ดว่าอั้นอี่แม่ ทำบุญมาแน่นหนา ยังได้เจ็บได้ไหม้ ยังแข้งหักขาหัก รถจนรถโก่นรถทับ ยังจะอี้ เปิ้นยังมาทำร้าย มาจู๋มาหลอก เป๋นกรรมยังแต๊ยังว่า บุญยังบ่ก้ำ บุญคือบุญ วันนี้คือเฮาสร้างกรรมเก่า อี่ป้ออี่แม่คงเข้าใจ๋นะ เฮาสร้างกรรมของจาติแล้ว เฮาสร้างกรรมของจาติแล้ว ตี้เฮาผ่านมาหลายจาตินะ หนึ่ง สอง สาม เฮาบ่ฮู้ว่าเฮาเยียะหยังพ่อง แต่จาตินี้เฮาบ่ได้สร้างหยัง บางทีมันก็มาสมทบดูอาจจะเหมือนกั๋นว่าเฮาได้สร้างนี่ เฮายังถูกหวยถูกแซเอี้ย เฮาไปตานหั้นปุ๊บ อันนี้มันของมันมีหั้นอยู่แล้ว เฮาจั่งว่าเฮาจะได้ บางทีเฮาบ่ได้ตานหยัง เฮาถูกก็มีลูก เนี่ย ตี้เปิ้นทำบุญทำตานเปิ้นก็ถูก ว่าเปิ้นเอาเปิ้นมาใจ๊ เปิ้นเอาตั๋วซ่วยเข้ามาใจ๊เหียหมด ต่อไปตังหน้าก็จวนแตมกะถูกหวย เมื่ออายุ 10 ป๋าย 20 ป๋าย กิ๋นกะ ใจ๊กะ ขนาด 30 ป๋าย มีลูกมีเต้า เมียละ ผัวละไปแหม ตังค์ก็บ่มีละ 50 ก็หาบ่ตัน 60 ก็หาบ่ตัน กำจูมหาไว้แหม เมาก็ถูกหวยจ้วย ใจ๊ก็เต้าอั้น แล้วใจ๊ยามใดก๋ายมาเป๋นคนตุ๊กข์อย่างเก่า เอ้ เงาะง่อย เนี่ย อันนี้เรียกว่าเฮาบ่สร้างกุศล อันนี้บุญมาก้ำแล้วเนาะ อันนี้คือบุญในอดีตจาติมาก้ำนะ ตวมบ่ส่งบุญไปแหมเนี่ย อี่ป้ออี่แม่ได้ฟังเนาะ อาตมาภาพหยิบยกทกคาถามาก็เวลาก็ใก้โกนมาละ อี่ป้ออี่แม่ฟ้องก็ถ้าจะใค่โทรมาจ๊ะ หรือฟ้องก็ใค่อู้ใค่จ๋า ฟ้องก็ถามเรื่องระบบพากรรม หรือว่าอู้อะหยังปัญหาธรรมะต่างๆ อู้ไปจ๋าไปก็เป๋นเรื่องตี้ฟังแล้ว โอ้ เข้าใจ๋สันใด หรือว่ามีหยังหื้อข้องใจ๋ มีหยังหื้อได้ถามก็ อี่ป้ออี่แม่ก็โทรถาม หรือตั๊กเข้ามาได้ เพื่อเป๋นก๋านฟังแล้วได้เกิดผลประโยชน์ ถ้าฟังแล้ว อี่ป้ออี่แม่ฟังแล้วบ่ได้ผลประโยชน์ ฟังไปฆ่าเวลาไปเหียมใด ใจ๋เฮาเป๋นธรรมแต๊ แต่ก๋านปฏิบัติเฮาย่อหย่อน หรือว่าเฮาฟังได้เพื่อเอาความสุขสบายใจ๋เต้าอั้นก็ไปแหมอย่าง ความสุขคนเฮามีหลายระดับ อาจจะบ่เต้ากั๋น ฟ้องสุขก๋าย สุขใจ๋ สุขในสิ่งตี้กึ๊ด สุขในสิ่งตี้ทำ สุขในสิ่งตี้ก๋านจะเยียะหื้อมันเป๋นไปแห่งจิตใจ๋ เนี่ย อี่ป้ออี่แม่คนเฮา สิ่งใดจะได้ สิ่งใดจะม่วน สิ่งใดจะดี สิ่งใดจะเถิงก๋านกระทำอันตี้สบายใจ๋ มันก็จะอยู่ในรูปแบบนี้นะ อี่ป้ออี่แม่เนาะ ได้ฟังน้ำ ฟังธรรม ฟังจิตใจ๋ ฟังแล้วเกิดก่อผลประโยชน์นะ อี่ป้ออี่แม่จะโทรเข้ามา หรือเจรจาก็ดี ถ้าบ่โทรมาก็บ่เป๋นหยัง ก็อู้หื้อจ๋นจบกว่าเวลา เวลามันก็เหลือแค่ 4-5 นาที อี่ป้ออี่แม่ได้ฟังเรื่องบุพกรรม กรรมนั้นเป๋นกรรมนำปาแห่งตั๋วมนุษย์คนเฮานำพามาเกิด ต๋ามกรรมตี้เป๋นประเสริฐก็คือกรรมดีกุศลกรรม อี่ป้ออี่แม่จะไปละเนาะ เฮาเฒ่าไปบ่ได้แล้ว เฮาก็จะสร้างเหมือนยามหนุ่ม เฒ่าแล้วแฮง จ๋นป้อมมีสติภาวะปู้นเนาะ เฮาจะบ่หยุดสร้างนะ จ๋นป้อสุมาเต๊อะ เขาคนเดียวฮ้องว่า เอ้า เมี้ยเล่นขี้เล่นเยี่ยว เฮาน่ะบ่ฮู้หยัง นั่นคือว่าหมดละ สิ่งเฮาจะทำบุญ บ่ฮับฮู้หยังละ แต่เถิงวันเนี่ยแข้งขาไปบ่ได้เนี่ย จิตใจ๋เฮาเป๋นธรรมะ ไปบ่ได้ เปิ้นกิ๋นเปิ้นตานแห่มาก๋าย ตานผ้าป่ากฐิน เฮาก็ยกตานไป อันนี้แสดงว่าเฮายังมีเจตนาสร้างบุญอยู่ ฝากลูกฝากหลาน ฝากเปื้อนฝากฝูง ฝากเปื้อนฝากพ้อง ฝากคนตี้เปิ้นมีก๋ำลังทรัพย์ก๋ำลังใจ๋ ฟังกั๋นไปได้อยู่ ฝากธรรมกั๋นไปได้อยู่ นี่เรียกว่าก๋านสร้างบุญอย่างแบบมีสติ ถ้าเลอะเลือนเปิ้นฮ้องว่าวิปลาส ไปในสักตี้ลัดหนมนหนขวางหั้น ไปอย่างสักอย่างอะ เล่นหั้นถามหนึ่งนัดหนึ่ง ถามเก้าได้ป๋าย ถามป๋ายได้เก้า เนี่ย บางคนถามว่า กิ๋นข้าวแล้วกา บ่ฮู้เรื่อง โอ้ จ่มไห้ๆ ฮ้องๆ หั้น ฮ้องหาป้อแม่ อายุพอ 80 90 ไห้ฮ้องหาป้อหาแม่ อันนั้นสติบ่มีละ เริ่มวิปลาส เฮาจะทำบุญ จิตใจ๋ก็ยังบ่ฮู้เรื่องละ นี่คือสิ่งตี้อี่ป้ออี่แม่ได้ฟังเนาะ เวลาใก้หมด หมดเวลา อี่ป้ออี่แม่ใผจะโทรเข้ามา ก็อนุญาต ถ้าใผบ่โทรเข้ามา ก็จะโอนสายโอนไมค์ โอนเวลาหื้อพระอาจ๋ารย์เก๋ หรืออาจ๋ารย์นานุพลตี้เปิ้นฟัง ตี้เปิ้นรอเข้าต๋อนนี้เนาะ อี่ป้ออี่แม่ อาตมาภาพได้สรุปอู้รวบยอดเนาะ 16 กรรมตี้นำมาอู้อี่ป้ออี่แม่ในตั้งแต่ ได้ตั้งแต่ครั้งแรกๆ กรรม 16 ได้แก่อะหยังพ่อง มีอะหยังพ่องนะ นี่อี่ป้ออี่แม่คงอาจจะจ๋ำได้เนาะ อี่ป้ออี่แม่ แล้วเฮาก็จะลืมไว้ ว่าไว้จ๋าไว้หื้ออี่ป้ออี่แม่ได้ฟังเหีย แล้วก็จะหมดเวลาก๋าน ในก๋านบรรยายเนาะ ก็คือกรรมมี 16 หมวด คือหมวดกิจจตุกะ มีสี่ประเภท กิจจะก็คือก๋านทำเป๋นกิจ หมวดปะทานกะปริยายะจตุกะ นี่คือหมวดตี้สอง อันตี้สามคือหมวดปะกะกาละจตุกะ อันตี้สี่ก็คือหมวดปะกะฐานจตุกะ บวกแล้วมี 16 อย่างละสี่ ละสี่ สี่ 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 แล้วก็สี่ สี่คูณหก สี่คูณสี่ สี่ สี่ 16 มี 16 อย่าง บ่ใจ้ไปเก็งเลขเก็งแสนะ อี่ป้ออี่แม่เนาะ สี่ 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 16 ก็คือว่ามี 16 ข้อ รวมแหมกั๋นแล้ว ถัดกั๋นไปมี แล้วเข้าใจ๋ในก๋านนอกกรรม วันหน้าเฮาจะเอาเรื่องหยังมาว่า เอาธรรมหยังมาอู้ อี่ป้ออี่แม่ก้อยฟังกั๋นไป จ๋ากั๋นไปเน่อ เวลาหมด หมดเวลา เวลาหมด หมดเวลา เวลาเสี้ยง อี่ป้ออี่แม่ได้ฟัง ขอเอาธรรมนี่มาเป๋นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ได้ฟังกั๋นต่อไป ในของพระอาจ๋ารย์แก้วเก๋ดานุพลเน่อ วันนี้ขอลาอี่ป้ออี่แม่ไปเสียก่อน เวลามันเข้ามาจวนแต้ม เวลามันก็มาหมด พอดีเอาธรรมะมายกไว้ เอาธรรมะมาขยายไว้ อี่ป้ออี่แม่ได้ฟังก็ขอหื้ออยู่ดีมีสุข แต่งแต่ดีหลีเต๊อะ หมด พอดีเอาธรรมะมายกไว้ เอาธรรมะมาขยายไว้ อี่ป้ออี่แม่ได้ฟังก็ขอหื้ออยู่ดีมีสุข แต่งแต่ดีหลีเต๊อะ หมด พอดีเอาธรรมะมายกไว้ เอาธรรมะมาขยายไว้ อี่ป้ออี่แม่ได้ฟังก็ขอหื้ออยู่ดีมีสุข แต่งแต่ดีหลีเต๊อะ หมด พอดีเอาธรรมะมายกไว้